އައްސަލާމު ޢަލައިކުމް. އިބްނު އަބްޒާގެ ވާހަކަ ދެނެވަޑައިގަންނަވަންތޯ؟ އާދެ، އެކަލޭގެފާނަކީ މިނިވަންކުރެވިފައިވާ އަޅެއް. ޢުމަރުގެފާނު ޒަމާނުގަ މައްކާގެ ވެރިޔަކަށް ހުރި ނާފިޢު ބުން ޢަބްދުލް ޙާރިސްގެ އަޅެއް. އެއްދުވަހު ޢުމަރުގެފާނު މައްކާއަށް ވަޑައިގެންނެވި މަގުމަތީގަ މި ދިމާވަނީ ޢުސްފާނޭ ކިޔުނު ސަރަހައްދުން ނާފިޢުއާ. އެހެންވެ، ޢުމަރުގެފާނު ވަގުތުން ސުވާލު ކުރައްވަނީ، އޭ ނާފިޢުއޭ، މައްކާގެ ކަންތައްތައް ބެލެހެއްޓުމަށް ކާކު އިސްކުރެއްވިފަހޭ ކަލޭގެފާނު މައްކާއިން ބޭރުގަ ތިއުޅުއްވަނީ؟ ވިދާޅުވަނީ، އިބްނު އަބްޒާއޭ. ވިދާޅުވަނީ، އެއީ ކާކު ހެއްޔޭ؟ ވިދާޅުވަނީ، އެއީ ކީރިތި ޤުރުއާން ކިޔަވަން ދަންނަ، ﷲގެ އާޔަތްތަކުގެ މާނަ ދަންނަ ބޭފުޅެކޭ. ޢުމަރުގެފާނު ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވިއޭ، ޤުރުއާނުގެ ސަބަބުން މީސްތަކުން މަތިވެރިވެގެން ދާއިރު އަނެއްބަޔަކު ނިކަމެތިވެގެން ދޭ. ލޮބުވެތި އަޚުންނޭ، ޤުރުއާން އިންސާނުން މަތިވެރިކޮށްދޭ. يا رمضان.